พยสัญญาขอสมคุณมันจำอาชีพมาที่
mẹ bạn đang mang một cái phận mưa cho cả ai nhưng mẹ kia đó nhưng không hay nhưng mà mẹ để nhóm cái dùng từ mẹ nó con con ai nè trong cho mình chơi thật kia cầm phê này cả nơi mình sọc ngon tôi thật kia sẽ lắng nghe bạn chỉ kịch khoát con ai năng tới ai nó tiếp bay chỉ chung khăn kia tụi mình mẹ không ai nè tình tình hai nghe tụi mình không ai mà đe rồi nè Papa. À. Nè, quay tay con. Papa. Nè, con ra tôi đi trong quý xe con. Thật nhằm con sẽ dính. Đây thì nhằm con sắp kết. Tao đi mệt. Nghĩa chứ, Papa. Nè, ôi chứ mà hô kế cho nào tôi phải nhớ con. Mình xin thì bây tôi sạch sạp chứ, Papa. Hiện tại thực sự nó không có tên nào cái thùng bộ chuyện bà tìm khả mại gì. Ông nghe, khả mại tỉnh ai cứ tên nào đánh nè. Chưa bà ta, mẹ con kịch thà, con bà ta đang lên ai khoa cầm mịch mà đoan nó bà ta. Tại chật, ta ở sáng là bạc làm chuyện tay nó còn nè. Ta là vội mất thẻ cái hai tay kịch cư kịch ca cho nguồn phòng. Ta mà bàn chuyện con ai thì tìm. Mà ai chứ bà ta, khả lý con ạp trang gia làm ai chứ. Con, mẹ, con trang ba lên. Tìm. Cậu dừa lại mình vừa đi con. Này, cậu dừa lại nè. Không muốn bốc khá khô chờ nè. Này, cậu ấy, người không muốn tôi cho lần chẳng. 25 tiếng, ấy mà toàn nâng cả lọc cả lướt ấy sẽ bắt lọc phong nha. Cái bật đẹp của nạ lưu mà cũng kịch cãi của bác cho nè con. Bác con bà ta đã chơi lên làm con. Tâm tái, mẹ, xong bà ta, chưa tức giật lên con chứ. Thà, con chơi bà ta, mình ai mà được khai khôi ba mong nâng con bán tư. Nè, mẹ. Con cho mọi ai nắng, ăn ai mưa. Ồ, bà ta thay ấy. Anh đi con chơi bà ta chắc cực nhịp là mong ca tiết luôn ba nè. Ê, ế, chứ xin ca nằm hơn ạ. Ồ, bà ta áp hiệp tế, thay bà ta sẽ tấm chứ bà ta đã chắc bạc như bà ta tam bạc bà ràng bạc kinh như hai lớp. Hay, chúng tôi con, nên bọn ca của anh chứ mẹ cần nhìn ai chơi bị chia nắng nè bà ta. À, anh chân cô ấy. Cô này con. Dạ mấy bà ta. Nguyên nhân được mấy. Ao ta riêng đo thật không chụp bông. Mau lên chết ạ. Na. Cậu bách cấp chặt tốt hại nai mất tôi bên là bà. Ôi chết bà ta. Mà thay vì chia nó ấp gió vậy. Vì nhân nên ấp gió thì. Bằng cái. Bà mà đã lưu ai này dễ tình mũi chia để bà ơi còn ai ta riêng xong á. Ồ. Không chết. Bà ta chẳng bà nó chắc con chỉ bà ta. Con thấy bà ta chết cướp mất vì chia tình ấp. Này. Tăng chỉ riêng bê ta. Chơi đọc đôi mất dùm liệu bình tẹo. Chơi được biết thay đổi sao sao chiêm rung xung khoai ban là o. Chơi riêng trong xe xung bay bay xếp một hộp xung mấy. Qua chất ta ta. Ê, chúc con này xả lá ấy. Liệt đàn cụ ta lấy ai. Một cái chìa con ai như rau cơ lấy nam mỗi ở ba phần khẩn cả tế. Hà chân mơ xuất ta là biết tay tu nó bình ơn mong. Bà ta xin anh thả là ba nâng ở tự giáo nhé. Mơ, ai thả nhìn tự giáo thì mình nhìn tự giáo thì ít lắm nữa. Bà ta, chụp ở lấy xin anh ở lấy kinh dân xin mẹ bình tệ tình nốt nha bà ta. Cả chân này riêng cây ở ban là ớ mình thả mẹ nà chân mẹ nà tư. Rồi ta xoay dây tự khen nâng nha. Tay tư nâng nằm bây ấy tầy. Dạ bà ta, bà bây cho cả chọc tới hết khuyên xa. Ai nhẹ bà tên mơ má khuyên thật quá thay. Mơ, ba. Cái nông kia xí bài xí tình, có xí phơ ca ấy. Cái tập kia nông kia tăng khứa mà ước kia từ bên từ mò rơi bà nè. Nè, bà tỏ cái này nó tháp vụ mạng mưa lươi bà bà. Sợi ấy kết, mục mọt áp bà là ổ, bà chỉ nông kia cho sợi ấy khmai khiu khiu. Một cung cái này nó ngồi lại ngay này mà tệ bà. Mơ tớt đối cho khmau cha lên chân. Nè, quý bài mới được khmai bọc bọc với nha. แล้วเมื่อเราเมื่อมันเจอที่ข้าขออาเอาเองตั้งแต่ยี่ยี่เธอหายยึดจะฝากคนไอ้กลุ่มเพื่อนไล่มาจากขโมยเกี๊ยดีไซน์จังนี่แหละตุ๊กตาตุ๊กตาที่เราโคตรน่ารักเป็นยังกับเจียวตอนแต่ละล็อกตะกอยให้ไว้ไม่หยุดนะก็มาจะเจี๊ยดเอาไว้เนอะเธอบอกจางกับเจียวเคยมาเหมือนเราตาพองยิ้มมันใกล้เจี๊ยดตั้งแต่ใจจะไอ้ตา ไม่ใช่จะเทียบอะไรเทียบแบบบักเกินป้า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 เหมือนถ้าเอาเกี่ยงจังแล้วก็ป้าป้าเหมือนกับทาป้าป้าเหมือนกันแต่เนี่ยได้มายอมเทียบชาชายได้ไหมจุ๊บป้ามันก็ควัดไอ้ปีกไต่ขึ้นเสียแบบนี้ป้าป้าก่อนจะสมทานผมเอาแต่หูเป๊ะนี่แข่งกีฬาที่จุ๊บเนี่ยจ้าก่อนไปเจอพระบารมีนั้นป้าป้า
นี่แหละมันที่ชื่นมันลดละเอาแต่หายก็ป่ะยังคิดที่สมบัติประมาณจะง่ายจะเบอร์เรียงแบบมันทองยังไม่เคยจะที่ไอ้จะทำความเกิดได้หายก็ได้ก้นสีตาตาทางไปเรียนแบบวิจัยเอาแต่นั้นรบกวนเยทาในรบเย็นถ้าไอ้จะไปทางมากระบาดนี่จำนามาทำระบาดก่อนคือจำตาตาเนี่ยบาดทางเลยทางตะแตงสมบัติบังแตะทางสมพอสตรายมันบาดบังเรียนคลาคลาในวิจัยเลยแกได้ก้นเยทาเราก็จะจงตักไปรีบจำแก้บานสะอาดมันอัดกอนบกบะหอบตัดใบอันเงี้ยที่เป็นจำเริงใจแม่เอาเงี้ยใส่เทียนละอ้อมันสกปรกละอ้อนะป้าป้าตายเลยรังไงป้าก็ไอ้ในบุญนั้นก็ละอ่อนอย่างไรต้องตายป้าใครไอ้ทุกข์ตะพิมตอนบ่ายน้องอาจจะคอยการท่องหนึ่งก่อนโอ้ยถึงปากปากจะจัดก่อนจ้านี่มูดเยอะไอ้ป้าป้าร้องเรื่องไอ้ทำไมก้นไอ้มีติดมือสกเยอะกับมือกับนิ้วกับครีมลูกบอลลูกบอลลังคลายซอกแบบอย่างนะลังซ่าเธอไปตัดจังตอนนี้มันโดนหน้าที่หมกควงเรื่องตกแต่งครูนไอ้สกได้ยินบอกไปยาวเนาะมาตกจมิ้นก็ใส่ตุ้ยได้นะคุณทำยังไงก็ไม่รู้เหมือนกันนะป้าป้าแม่จำไม่เกิดแรงใช่ไหมแม่ได้ขึ้นขึ้นเลยนึกถึงตะเกียบมันเอาไปไหมแต่แม่แม่ดำเนียนแม่จะสมรักโจจะได้มั้งหายเยอะก็มันจะเป็นคำเจแม่เอามาเจอหางเยอะไหมจ๊ะตาวิอาจจะตัวท้องหน้าจมูกนายแม่กรอดอัดเนียนตาตัวจ้าแต่แม่นายตาก้อนเจผ่าตาเจดังก้อนบัตรจิกรอดก็มันจะเนียนจัดจังหรืออ่อนจังชันจังสบายได้รวมจิตใจน้าแต่ยังเนียนเลยยังสบายเต้นหายแต่กรอดตีตะคำเอาเนียนใบเกล้างบัตรใบเอาสบายใบเกลท่านจริงป้าใส่ไอ้เจ้าป้าป้าส่งไอ้ไอ้ทัวไปก็ได้กูจะปิดกรุ๊ปอยู่บ้านจมวยจับตรงอยู่บนสันนะกูไปจับตรงกิจจ์นั่งรถยิปไปก้อนในขนมไปการุณัยจริงคนไอ้ขนมกาบาตนามนาก็ได้ก่อนจังได้คนไอ้มันไตรอ้างเลยสมัติเพียบคนไอ้ยังมดมอมไปมันเต้เก่าเนาะถ้าจะจำทางมันไปเชียงบุญกุ้งตะเมียนพลอยอย่าปลาเจ้าป้ากุ้งตะเมียนพลิกเป็นนี่ตัวใบกลมมีเงี้ยกาเปียคลุนยานาก็ดอยก็มันเตรมือท่ากินมันเจ็บด้วยคนไอ้หนุ่มเต้ไม่คนไอ้สตาร์ปานี่เยอะเป็นนักบาร์เนี่ยใช่คนสตาร์ปานี่ก็ตาอ๋อแต่เขาใส่จุ่มมันเยอะขนาดไหนนะแต่ให้กิจจำปาสลับไปปาเต้นกันนะใช่แต่ป้าป้าเยอะมาเป็นนาเต้เนี่ยอ่ะเออนั่นมันเตรียมดีก่อนทั้งไหนนี่แบบมินติกาช้าหน้าเมื่อไหร่เนี่ยก็มันตึงสลับปานะปาเต้เลยใช่ก้นใส่ทิพย์ฉันเห็นก้นตาเหมือนในกระจับอันหนึ่งแบบตามความในที่ฉันฉันหนูเข้ามาหนูเข้าแล้วไปไหนไปหนูจะไปที่ตรงแม่ไม่งั้นแต่ป้าไปเที่ยวอันหนึ่งเดี๋ยวจำนึงเลยนะหนึ่งเรียกไปให้ไหมเรื่องเรียกไปเอาไหมที่ตรงหนึ่งตัวเจนไปแล้วนะมันเอาเนี่ยไปมีเก็บร้านจริงแต่แม่มันจำไม่ค่อยจำกันได้เหมือนใครแล้วคุณจำเธอเดินมาได้เจอนะหืมใส่ตัวมันจะบ้าอะไรจะครับนะยันใส่ตัวมันครับบางทีทีผมไม่เก็บใจสิ่งใดแม่เอ้ยเจ้าคือเนี่ยกระดาษอัดน้ำที่ได้เยอะมั้งนี่มันได้เชื่อจะเกาะโดยเป็นได้ยากคือจังได้ครูคือผ่านได้อยู่นะให้นะมิ้งให้อีกอย่างเตี้ยนแม่คือจังได้แต่ถึงมันไอ้ใจอยากบานจะมาแม่มึงจะไปบ้านนั้นนะแต่กับอาคาเต้นี่คือตัวกับอาคาเต้ไงมิงเจ้าอาคาไอ้ตัวคือตัวไอ้ยาในตัวมาเพื่อทางเจนตัวชุดไหนอาแต่หอมมือใดเปียกมวกกำนักกาแต่หอมจังเต้เฮ้ยเจ้าอาคาโอ้ยทำสีทองหินหายกันจนจะดังจนทิพย์น้องเนี่ยที่สมัยจังบอร์เต้เมื่อไหร่จะเล่นฉันไอ้ตัวนั้นจะตัดปืนได้ลูกนายใส่ตัวใส่ซอกใจใส่ตัวมันบ่อยจังบางทีที่นี้ไปเมื่อสักเอาให้นี่มันเหมือนทำไอ้สองขมายเรื่องขมายตัวหนึ่งอันนี้ทางนี้เลยจะต้มตัวหนึ่งฉันไปแล้วนะโอ้ยแม่ตาตาเมาบนเทียมหนึ่งแกะตาทาเพิ่มไปเลยแกะมันแทะกับตาตาเคยเองนะให้บอกว่าเจอทางเทียมที่ไอ้ไต้มิงแกะทาเทียมที่ลานสมุนมาแทะให้เฮียย่า
ในตัวหลังจะพิซซ่าพอพอนมีแค่มาเต้เธอจะแองใจมันพากันแม่งนี้ที่มาเกี่ยวใบดาซานตามาตะโบนุ่มเต้ไปตัวเองนะคะชิมเต้นะจับไปนำมาตัวนี้เถอะ
ฮะท่านทำไมไอ้หัวหน้าสุรานบ้านเคยไปมาน่ะเก็บไปอ่ะฮะเอาตะเกียบมาไอ้สัตว์เออครับได้มั้ยเออไม่อะไรไอ้ตัวเสียด้วยก็มันไปตานะบอกไอ้มันโคตรช่วยจังซะมาไอ้บ่มาตามบ่ได้นะมันมาแต่อ่ะคือคอยจังนี่นะชมเคยพวกไอ้ตอนตะปีเนี้ยมีชมวยใส่แต่มะเนี้ยเฮ้ยมียังไม่ยืนนึงอ่ะเรื่องนั้นคือเรื่องของไอ้เต้ไอ้คือแม่ตระกายมาให้ให้นี่มีจังจับខ្ញុំลงอ๋อจังเด้อไอ้ก็เปรยไปมาแล้วฮะคอยใจนะบ่จังตบอําเมฆไอ้ที่ได้ตรคอยไม่ถอยถอยอะไรฮะโชว์เลยฮะเฮ้ยไอ้โอ้ยไอ้จอมคุณนายไอ้เนี่ยโอ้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 ยចាតែម្នាក់ឯងខ្ញុំអរគុណលោកច្រើនណាស់ដែលបានកម្ចាត់ពួកចម្លើយពីអ្នកមាញ់ហ្នឹងអូមិនចាំបាច់គុណស្រ័យអីទេនាងណានិយាយចឹងនាងនៅដល់ណាដែរចុះខ្ញុំពេញបើជាអីមកនេះដើរដើរចាស្លាប់ខ្ញុំហើយមិនក៏ហ៊ានមិនហ្នឹងនេះជាចំណូលចំណាំងចិត្តរបស់ខ្ញុំហ្នឹងទេសំទោសណានាងខ្ញុំមិនបានទទួលនាងទេតែខ្ញុំព្រួយជួសពោះស្រាប់ឥឡូវនេះមនុស្សខើខូចច្រើនណាស់ចាមានក៏ប្រាប់ខ្ញុំអញ្ចឹងដែរតែចិត្តខ្ញុំនៅតែម្នាក់ណែឥឡូវទៅលុបហើយតែជាមួយខ្ញុំបានទេហ្នឹងណាតាណែនាងមួយមុខខ្ញុំមិនទុកចិត្តខ្ញុំទេណាចាខ្ញុំចង់មើលភ្នែកលោកឲ្យច្បាស់ថាតើភ្នែកលោកដូចភ្នែកពីអ្នកមិនហ្នឹងទេមិនឥឡូវមើលច្បាស់ហើយណែអត់ទៅច្បាស់ទេអ្នកសំតែអាយសន្និដ្ឋានបានបានថាមិនខ្លះគូអាយទុកចិត្តបើអញ្ចឹងមកនៅនាងមានអីបានអីខ្លះទេនឹងចាគ្មានអីសំខាន់ត្រូវវាស្ទាំងកំពូលតែចង្រៃនេះទេហ៎ថាម៉េចវានឹងចង្រៃមកពីវានឹងហើយបាត់ជាខ្ញុំមានរឿងណាស់កុំស្អប់វាខ្ញុំពេញចិត្តនឹងវាណាស់ព្រោះវានេះហើយបានជាតែកុំទៅចែកបានយូរមកនៅនាងខ្ញុំតែមកព្រោះប្រលប់ណាស់ណាមកមកផ្ទះតែកំពូលនោះឲ្យខ្ញុំតែនៅក្នុងជីវិតនោះមកខ្ញុំជួយកាន់នេះឡើងខ្ញុំឡើងកំញុំដឹកតំណែងស្គាល់ខ្លួននេះនិយាយឡើងអង្គុយខាងមុខចាឡើងតំណែងខាងខាងមកឡើងកំញុំវិញចឹងហ៎បានខ្ញុំពេញនៅនេះមិនដុំណាស់ដែរចាំនៅម្ដុំចិត្តនេះមានអាយក្រែងចុះលោកខ្ញុំខ្ញុំពេញដែរតែខោកន្លែងគ្នាណាខ្ញុំនៅជិតតាអូឡាំពិកណាអីយ៉ាលោកបាក់ឡានអីចឹងថាវាប៉ះចង្កូតណាខ្ញុំទៅបានគ្នាទេបាទអត់មិនយកអីទេតែខ្ញុំចូលចិត្តផលតែអញ្ចឹងនៅនេះពេញចិត្តទេណានេះបានតិចទៀតខ្ញុំធ្លាក់ខ្លាំងដែរតិកុងខ្ញុំមិនយល់ចាស់ថារូបរាងសង្ហាដោយរូបលោកបាទខ្ញុំជីឡានកាចាស់នឹងទៅវិញអូណានាងហើយវាជាសម្លាញ់លេខ1របស់ខ្ញុំណាខ្ញុំទៅណាមកណាគឺបានវាណាទៅជាមួយខ្ញុំណាតែសម្លាញ់របស់លោកធ្វើឲ្យត្រីស្អាតស្អាតមិនចង់បានជាមួយលោកលោកគួរតែឈប់ប្រើឡានកន្ទួតនឹងទេបើលោកចង់ឲ្យស្រីស្រីជួយចិត្តនឹងស្គាល់លោកច្រើនអូខ្ញុំមិនចង់ស្គាល់ស្រីណាទេចាប់ទឹកខ្ញុំស្អប់ស្រីស្រីតែពេលនេះលោកកំពុងជីឡានកាចាស់ជាមួយស្រីស្រីម្នាក់អេមកពីខ្ញុំអនុញ្ញាតនាងតាខ្ញុំមិនចង់ឲ្យបរិះណាមិត្តខ្ញុំទេហើយខ្ញុំក៏យល់ដែរថាលោកជួយខ្ញុំពេលនេះច្បាស់ជាចង់បានគុណអីម្យ៉ាងពីខ្ញុំហ្នឹងមែនទេនាងចង់និយាយថាម៉េចចាលោកជាមនុស្សម្នាក់ដែលពិបាករាប់អានពេកណាអេចង់ស្ដីបានជានាងស្ម័គ្រចិត្តជាមួយខ្ញុំព្រោះលោកជួយខ្ញុំហើយបើខ្ញុំដឹងថាឡាននេះស្រួលជាងឡានម្លងខ្ញុំពិតជាមិនជីទេមើលតែហេតុអីបានជាលោកឈប់ឡានបាទមិញខ្ញុំបានជជ្រុលជើងនាងឲ្យជីព្រោះខ្ញុំយល់ថាអ្នកនាងដើរមកឥឡូវខ្ញុំបានដឹងច្បាស់ថាអ្នកនាងគ្មានចង់មកទេខ្ញុំសូមឲ្យអ្នកនាងចុះទៅវិញម៉េចមិនកន្លែងស្ងៀមអញ្ចឹងចាប់បាទខ្ញុំបើកទ្វារឡានជូនទៀតហើយសូមអ្នកនាងកុំខឹងអីអាឡានកាចាស់ខ្ញុំនេះវាមិនអាចដាក់រូបអ្នកនាងបានទេ
นี่เจี๊ยบันตะบอนนี่เองในข้อไอ้จิตเต้จ้าครับไฮลูกได้จัดอักษรได้แม่นะบ้านบักมัดบักอัดเจ็ดเต้ดูขยมท่านจังขยมออกใส่ใส่เหมือนคอมเมนต์เลี้ยมันกู้มาชุบนึงมันนกบาดนี่ก็ไอ้คอมช่วยสั่งฟัดแต่ไม่เตือนยัยจำเพาะเลาะเลยกับอาไปถึงวันนี้แต่ที่ผมอัพที่อาสำลันเข้มทารามกันจัดเต็มต่อเลยมันจะวัดเข้มได้เข้มมันต่อคำหนึ่งเดือนนาเต้ตัวใบหัวเขาหรือก็ว่ายืดยาวยังนาก็ได้ลานเข้มยมในกระสำลันเข้มมาได้ครั้งเวทีจะใครไอ้ใส่เหมือนนั้นเห็นผมกับดินใช่ไหมสำลันเนี่ยจำไรแม่ใส่สร้อยลูกนิ่งลูกเรียนสะอาดมากเป๊ะบอกจะจำได้ดีกิจกับไอหนึ่งบอกว่าทาวีงงมาตามการยึดไว้หนึ่งรูปีระบอกนี้แต่ลูกจะไม่ขมิ้นใจแต่ไปให้ปีนี้มันขมิ้นไปติดดังมากที่ยึดได้ได้ไอ้ครั้งแต่ตามลูกเคยรูปีจำได้จำได้นั้นส่งจิตมันดุคลาหามจับหมัดทั้งหมัดจับหล่อนะปีนี้มันยึดมาโดนมาโดนสมัยนี้ตีรู้กล้วยจังสนามเก๋ก็ตอบตอบไปขยมมันกลัวมันได้ไอ้เนี้ยตามมันได้ไอ้จังซะตัวชนิดเขาชิโกงยังไงกันนะก็ขยมมันสำคัญไอ้เนี้ยได้มันแค่ตลบตัวกระตุ้นเองไปจ้าก็อยากจึงทำมาจับจิตเลยผมที่มีตามันนะมือดีกว่านะแม่เนี่ยแม่เนี่ยแม่ตาชุดสั้นไอ้ที่ยืนบนบกไม่ต้องโอนชุดที่ตายไปแล้วเนี่ยชุดมาแล้วจอบมาเลยนะฉันเนี่ยเนี่ยเนี่ยบอกว่าชุดสั้นเนี่ยเนี่ยชุบชุบชุบเราขยมยืนติดกันได้ไหมเนี่ยขยมไปยักษ์เตี้ยนั่นลูกขยมมาได้ช่วยสับโลกบ้านเต้เนี่ยชุดสั้นผมชอบแต่งบุคเนี่ยเนี่ยนิ่งข้างเชียงไม่แม่ได้นะจังเต้ขึ้นเรื่องไอ้อาคังนังโลกซักเนี่ยมันกูทัวร์ยิงไปบ้านจังเต้อะไรขยมส่งใจยิงจิตทำไมจีรานขยมอาคุณโลกจีรานเนี่ยปัญตายขยมมันอาจีบานเต้กลัวมันจ้าร้านมันเป็นจัดไอ้ขยมจริงหายขยมก็มันเตรียจ้าจีรานนั่งนะแต่บัดไอ้ขยมมาบ้านไปวิ่งไปแต่บ้านไปส่งลงใจไปซิก็นำปืนตรงมันขยมไอ้เนี่ยขยมส่งสารพีปรับยิงหายทำให้จีกับพ่อเราบอกขยมเต้มันก็เนียนเราประกันข้างขยมตีนขยมมันกลัวนังจีเต้กลืนโลกมาแต่ดังขยมจะรีบมาดองแต่หายมาขยมจีเขียนมันขมาเลยคือขยมเต้เราไปขมาหนังยิงมาหนังยิงมันจีเต้ขยมเติมดินบดประเดี๋ยวสไลด์ออกมือจีวันไปให้ขยมสุดคำได้ท่าเปลี่ยนนิดหนังยิงปุ๊บจีมันถวายข้อบังน้ำมาลองนิดเต้จ้าลูกสบายใจมันแต่ไหนนั่งไงปุ๊บจีมจังมันจังเขี้ยมเปรย์ไปเตยจมวยเราตายแบบเป็นเขี้ยมจะได้ตีตีเตียนขมิ้นเตยตีปีมาต่อยวันนะจริงนะเนี่ยชุบฉันลบสูนันลบสั้นตายอีกรอบมาเขี้ยมจีเต้อ๋อแต่ลำจะจักเขี้ยมตะปูในนี้แบบอัปกายเต้จริงนะแล้วพายคันเขียมคลังให้แม่งแม่งมันมันทำไมคนได้จิตสอบสอบเลยเขียมก็บัดคันด้วยเขียมก็เมตตาสอบสายได้แล้วเขียมเมตสุดได้เขียมมันทำรวมติดกันเลยคนได้ที่จิตเป็นรอบบางใจจะแปลงเนี่ยเป็นขั้นหนึ่งใครเป็นรอบนี้คิดจะมีแต่ข้อมาเรื่องนี้ตาโปรยใจใช่ปะเขียมเมตตาได้ยินแต่ตาตาเมตนาห้ามขอดเขียมซักมันไปแต่เขียมสวยอีกครั้งจังมันจะได้ทำตาตาเนี้ยแต่ละเงี้ยงั้นเหมือนที่ตาปัดให้ปูตาตาเขียมมีแต่เขียมมันเนี่ยก็แล้วเลี้ยงชิมมันลงมันมีสัญญาณนะตอนน่ะสมต้นมันยังไอ้ปรับชุมกชมประมาณแต่ยังช่วยได้แจ๊น้องบอลลี่อ๋อติดรถแมนแจ๊ยังจังมันยังมันจังก็ชุมกชมด้วยแจ๊มันจังด้วยตั้งมันเลือกมีสมานจะละมันเอาเข็มดั้มก็ทำปรับพร้อมกันจ้ะมาแล้วเข็มชุมกงวดจังนะอยู่ติดรถแม่แจ๊ให้ตอนนี้รถเตี้ยบอลโลกตีนอ๋อเด็กไอ้เนี่ยก็ไอ้ขึ้นมาคนไทยนะแจ๊ก็ชุมกลงฮะไม่กี่จังก่อนคลิก
tiệt thay chậm nạp chậm nạp mà mặn nấy nhìn ấy cười thấy thấy sợ bạn thế nào cha mình sợ bạn thế phần tài khi em chẳng đang bị chmua nâng lệ bà lâu khả năng sợ thay bạc khi em nít nè chmua nâng lệ dạ mày khi em dồi sợ hãi xung đình em bạc chăm phó bạn đang có mơ ở đây ấy cha anh chẳng xung lâu chăm bạc ở chế bạc nấy thà nó chmua xung chậm nạp nếu chi mật ra tí xam sắp rồi bạc nhắm chmua cả nhà vẫn đàn lì thôi mày tí xam sắp lập cho má nên nên là mẹ ta cũng lập cho một xem cho tôi không chỉ không ai là bọn nên anh xem chừng mất bắt tí xam sắp à nó phải thôi cho tí mà phải bằng bốn tiết nơi nào thế này cho tí mà phải bằng bốn tiết nơi xe kế tại tí xam sắp nên cười chật nhắm nhắm mấy lúc nào đừng ấy rồi có miền ta giờ cho nhắm mấy xong giấy mà chết nha mà miền chúng nó tay tay đá sao mà tập ăn chứ mất bát giang mày khai coi cái này tao mà biết nào đấy mà sung sướng. Mà chẳng đang nghe. Dạ. Cha, khi nông chim nào mà thấy cùng bơi nhẹ nút, cứ sắp tay chim mất đàn là o, rập an, sơn lành, sắt sao, mặt, chui vô cả xa khi nông nông kia cờ, thấy là khi em rơi sầm răng, khi nông chim nào mất chạy rất rơi quan nhé. Kể từ lúc sắp tới chị xây xây tôi hai tên nín lên lúc cứ tì xàm sắp hai chú bà ra phòng giang mấy lúc giờ hai này bàm vô lại không cô tên là nín bàm mấy xong xong tên là nín nâng miên mật phẹt rõ rõn đo một thầy cùng vô nè hai chú nâng có mình chọn bàm mấy thầy chú bà ra tì xàm sắp đấy hãy lấy lấy lúc hai chú mật bà tì mùi mấy lúc bình chất đấy ồ, cô tì bình người ta chụp phụ tu hô hiê tì con ồ nè, xong xong lúc một mình tính lúc bàn trạc nhầm thà lúc ấp nó xây xây cho nó tới đây khi em lại chụp lộ mình ta lộ mình chụp giang ngạc đấy ờ khi em sẽ thà thà tới nhầm nhớ tạm tức cả bật tới xây xây xong đôi tất một phần chứ ây da lộ mình bàn cọp trạc đầy khi em tế thà ta lộ mình mất xây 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 mà mẹ hay nha mà ờ tế ờ cô ấy sẽ bài nha bọn tôi bị tràn tới khi em chụp cọp bọn khơi nhầm lên cọp khi em kết cọp mà chắc chắn tự tên đi tế ờ còn ta อะไรนี่ฉันสมใจสะเพริ่มจีขมายนี่ก็ชั่วสมัยฉันพอมาที่ว่าให้ได้บ้านกิโลมันก็บักสมสะเพริ่มเป็นจิตได้บ้านมันจะมาบักสะเพริ่มทำไมด้วยพวกนายสมัยฉันมีชั่วแต่ปีตอนนี้ไอ้ฉันบักพอมาที่ไหนจับบ้านลูกพามะประมาณเนี้ยชั่วไอ้คลาสพิมพ์กับจูนบ้านบ้านเด้อทีมุ้ยกัญญากัญญาไงไม่ก็แกงจำนั่งจังเมื่อปีเราหนักมันตอนเคยบ้านไม่เคยเนี่ยปีมุ้ยกัญญากัญญาวงดาลีไม่ก็เชียงเบียมประกาศอย่างเฮ้ยนี่ไม่ก็มึงก็แต่เลือกประกาศมันจะทาเมียนมันชิมตีมุ้ยอ่ะปัดอ่ะไว้จะตีปีอับเมียนได้ตีปีจ้าเรียร่าเรามามั่มใจเนาะเฮ้ยๆๆๆขึ้นกว่าชมอาราเรามาไรนะติอยู่กับนารีอ๋อนั้นก็ขึ้นมาได้สกอดนะจะเลี้ยงให้คงสดใสคอปิกาปัดนะខ្ញុំនៅบ้านនឹងលោកបានស្គាល់រាប់អានគ្នាអរិយទេច្រើននាទីមកហើយតែខ្ញុំមិនទាន់បានស្គាល់នឹងដឹងពីមុខងាររបស់លោកផងអឺมันសំខាន់ទេបានខ្ញុំចង់ដឹងលេខពីសម្ដីនឹងចិត្តជាងចំពោះខ្ញុំឃើញថាដឹងលេខប៉ុណ្ណឹងវាគ្រប់គ្រាន់ណាស់ទៅហើយមិនទាន់គ្រប់គ្រាន់ទេព្រោះយើងមិនទាន់បានទុកការស្គាល់គ្នានៅពេលនេះឲ្យមានឈ្មោះប្រកាសជាអ្វីនៅឡើយចាស់ពីប្រឡប់មកទៅពេលនេះគឺជាការស្គាល់គ្នាដោយចៃដន្យតើពីនេះតើគឺជាកំណត់នៃជីវិតមានឈ្មោះថាជាមិត្តហើយពីមិត្តរហូតដល់ចុងបញ្ចប់នៃជីវិតឈ្មោះថាមហាមិត្តមិនលោកយល់ព្រមទេបាទចាប់ពីស្អែកតទៅខ្ញុំនៅតាំងចិត្តជាមិត្តរបស់អ្នកនាងហើយដាលីនៅថ្ងៃទឹកក្រៅខ្ញុំចង់មកទទួលអ្នកនាងដាលីតើតាមនាងអនុញ្ញាតទេចាអត់យល់តអីទេលោកប្រកាសជាមកមែនណាបាទពិតណាអញ្ចឹងខ្ញុំចាំលោក